వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లలితాస్ హ్యాపీ హోమ్. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగున్నారని అనుకుంటున్నాను. ఈరోజు అయితే మీ అందరికీ యూజ్ అయ్యే ఒక మంచి యూజ్ఫుల్ టాపిక్తో మీ ముందుకు వచ్చాను. ఆల్రెడీ మీరు అందరూ థంబ్నెయిల్ చూసే ఉంటారు టాపిక్ ఏంటనేది. ఆ టాపిక్ వచ్చి ప్రతి ఒక్క లేడీ తన లైఫ్లో ఆ ప్రాబ్లమ్ని ఫేస్ చేశాక ఈ వీడియోని మాత్రం దయచేసి స్కిప్ చేయకండి, లాస్ట్ వరకు చూడండి. ఈ వీడియోని జెంట్స్ కనుక చూస్తున్నట్టయితే మీ ఫ్యామిలీలో ఉన్న లేడీస్కి టాపిక్లోకి వెళ్ళబోయే ముందు ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంటుందండి. సబ్స్క్రైబ్ అనే ఆప్షన్ మీద కనుక మీరు ప్రెస్ చేసినట్టయితే పక్కన బెల్ ఐకాన్ వస్తుంది. బెల్ ఐకాన్ మీద కనుక మీరు ట్యాప్ చేసినట్టయితే పక్కన ఆల్ అనే ఆప్షన్ వస్తుంది. ఆల్ అనే ఆప్షన్ కనుక మీరు సెలెక్ట్ చేసుకున్నట్టయితే నేను పెట్టే ప్రతి వీడియో మీ వరకు వస్తుందండి నోటిఫికేషన్ ద్వారా. ఓకే అండి, మన వీడియోలోకి వెళ్ళిపోదాం పదండి. ఇది ఒక న్యాచురల్ ప్రాసెస్ అండి. దీన్ని డిలే చేయడం కన్నా ఎర్లీగా రావడానికే చూసుకోవాలి. ఇది డిలే చేయడం కానీ ఎర్లీగా రావడానికి కానీ మనం ప్రయత్నించినట్టయితే మన బాడీకి అంత మంచిది కాదు. కాకపోతే కొన్ని పరిస్థితుల వల్ల మనం అలా చేయాల్సి వస్తుంది. ఏదైనా ఫంక్షన్స్కి అటెండ్ అవ్వాలన్నా, ఏదైనా పూజల్లో పాల్గొనాలన్నా, ఇలాంటి ఈవెంట్స్లో మనం పాల్గొనాలనే డేట్కి కనుక మనకి డేట్ అయితే ఇది కొంచెం ప్రాబ్లం అవుతుందండి. అలాంటప్పుడే తప్పనిసరి పరిస్థితులలోనే తప్ప మామూలుగా దీన్ని యూజ్ చేయడం అంతగా మన బాడీకి అయితే మంచిది కాదు. అలాంటి పరిస్థితులు మనం ఎదుర్కోవాల్సి వస్తే కనుక దీన్ని మెడికేషన్ వాడి డిలే చేయడం కన్నా ఇది ఎర్లీగా రావడానికి హోమ్ రెమెడీస్ వాడడం బెటర్ అండి. ఇది త్వరగా రావాలని కోరుకునే వాళ్ళలో ప్రెగ్నెన్సీ అవాయిడ్ చేసుకోవాలనే వాళ్ళు కూడా ఉంటారండి. ఎటువంటి భయం లేకుండా ఈ హోమ్ రెమెడీస్ యూజ్ చేసుకోవచ్చు. మనకి పీరియడ్స్ త్వరగా రావాలంటే మన బాడీలో హీట్ ప్రొడ్యూస్ అవ్వాలండి. సో మనం ఏమేమి టిప్స్ యూజ్ చేస్తే మనకి పీరియడ్స్ త్వరగా వచ్చేస్తాయి, మనం ఏ టైంకి రావాలనుకుంటున్నామో దానికి 1 వీక్ ముందు నుంచే ఈ ప్రాసెస్ స్టార్ట్ చేయండి. ఎందుకంటే ఇది న్యాచురల్ పద్ధతి కదా మనం మాట్లాడుకుంటుంది. మనకి న్యాచురల్ అంటేనే కొంచెం లేట్ అవుతుంది. ఈ పద్ధతులు అనేవి పర్సన్ టు పర్సన్, బాడీ టు బాడీ కూడా తేడా ఉంటుందండి. అదే హీట్ బాడీస్ అనుకోండి త్వరగా వచ్చే అవకాశం ఉంటుంది. అదే కూల్ బాడీస్ అంటే కొంచెం లేట్ అవుతుంది. అంటే మన బాడీ ఉష్ణోగ్రతని బట్టి ఉంటుంది. సో ఇది కొంచెం లేట్ అయినా కంగారు పడకండి. అప్రాక్సిమేట్లీ 3 to 4 days మనం కరెక్ట్గా కనుక ఈ హోమ్ రెమెడీస్ పాటిస్తే ఖచ్చితంగా మనకి వర్కౌట్ అవుతుంది. ఫస్ట్ వన్ వచ్చి పపాయా అండి. ఈటింగ్ పపాయా రెగ్యులర్లీ. అంటే మనం ఎప్పుడైతే పీరియడ్స్ రావాలనుకుంటున్నామో అంటే 1 వీక్ బిఫోర్, ఒక 10 days బిఫోర్ నుంచి మనము ఈ ప్రాసెస్ అనేది స్టార్ట్ చేస్తాం కదా. స్టార్ట్ చేసినప్పుడు రెగ్యులర్గా మనం ఏ రోజు నుంచి అయితే స్టార్ట్ చేసామో ఆ రోజు నుంచి రెగ్యులర్గా ఒక పపాయా తీసుకోండి. ఈ పపాయా తీసుకోవడం వల్ల దీంట్లో కెరటిన్ అనే పదార్థం ఉంటుందండి. అది మన బాడీలో ఉన్న ఈస్ట్రోజన్ అనే హార్మోన్ని స్టిమ్యులేట్ చేస్తుంది. దానివల్ల మన బాడీలో హీట్ ప్రొడ్యూస్ అయ్యి మనకి పీరియడ్స్ అనేవి త్వరగా వచ్చే అవకాశం ఉంది. ఇది మన ఫస్ట్ వన్ అండి. ఇప్పుడు మన సెకండ్ వన్లోకి వెళ్దాం. మనకి సెకండ్ వన్ వచ్చి వేడి నీళ్ళలో పసుపు వేసుకుని తాగండి. అంటే మార్నింగ్ లెగ్గానే బ్రష్ చేసాక హాట్ వాటర్లో తాగండి. అది వేడిగానే తాగాలి. అలా వేడిగా తాగడం వల్ల కూడా మన బాడీలో హీట్ ప్రొడ్యూస్ అయ్యి మనకి త్వరగా వచ్చే అవకాశం అయితే ఉంది. ఇప్పుడు మనం థర్డ్ వన్లోకి వెళ్దాం. థర్డ్ వన్ వచ్చి బెల్లం నువ్వులు అండి. నువ్వులు వచ్చి మనం నల్ల నువ్వులు వాడితే మంచిది. దీనికి నల్ల నువ్వులు బెల్లం బాగా దంచుకొని మనం ఉండల్లా చేసుకుంటాం కదండి, నువ్వుపప్పు ఉండలు. అలా చేసుకుని రోజు ఎర్లీ మార్నింగ్ పడగడపను తీసుకోవడం మంచిది. దానివల్ల కూడా మంచిగా మన బాడీలో హీట్ ప్రొడ్యూస్ అవుతుంది. ఈ హీట్ ప్రొడ్యూస్ అయ్యి మనకి త్వరగా పీరియడ్స్ వచ్చే అవకాశం ఉంది. ఇది మన థర్డ్ వన్ అండి. ఫోర్త్ వన్లోకి వెళ్ళిపోదాం. మనకి ఫోర్త్ వన్ వచ్చి జింజర్ టీ డికాషన్ అండి. అంటే మార్నింగ్ లెగ్గానే మనం టీ తాగుతాం కదా, అందులో పాలు వేసుకోకుండా చిన్న అంగుళం అంతా అల్లం ముక్క వేసి బాగా దంచి ఓన్లీ బ్లాక్ టీలా చేసుకోండి. ఆ టీలో ఈ అల్లం ముక్క వేసి బాగా 1 glass ఆఫ్ వాటర్ని 1/2 glass వరకు మరిగించి దాన్ని టీలాగా వేడివేడిగా తాగండి. ఈ జింజర్ అనేది కూడా మన బాడీలో హీట్ ప్రొడ్యూస్ చేస్తుంది కదా, దానివల్ల కూడా మనకి పీరియడ్స్ ఎర్లీగా వచ్చే అవకాశం ఉంది. ఇప్పుడు నేను చెప్పే 5th టిప్ వచ్చి చాలా ఎఫెక్టివ్ అండి. చాలా బాగా వర్క్ అవుతుంది. మనం చెప్పుకున్న ముందు 4 టిప్స్ ఉన్నాయి కదండి, దానికన్నా కూడా ఇది చాలా బాగా వర్క్ అవుతుంది. అదేంటంటే 1 స్పూన్ మెంతులు తీసుకొని 1 glass ఆఫ్ వాటర్లో ముందు రోజు నానబెట్టుకోండి. తర్వాత రోజు ఆ వాటర్ని, ఆ మెంతుల్ని బాయిల్ చేసుకోండి. ఆ 1 glass వాటర్ని 1/2 glass అయ్యేంత వరకు బాయిల్ చేసుకొని ఆ వాటర్ని మీరు వేడివేడిగా తీసుకోండి. అంటే నేను చెప్పినంత సులువైతే కాదు ఆ వాటర్ని తీసుకోవడం. కొంచెం చేదుగా, స్టిక్కీగా, జిగురుగా ఉంటుందండి. అలాంటి వాటర్ని మనం కొంచెం హనీ మిక్స్ చేసుకుని కొంచెం కష్టమైనా తీసుకున్నామంటే ఇది మనకి ఖచ్చితంగా వర్కౌట్ అవుతుందండి. దీనివల్ల మనకి గైనిక్ ప్రాబ్లమ్స్ ఏమీ రాకుండా ఉంటాయి. అవన్నిటి నుంచి మనల్ని ఇది సేవ్ చేస్తుందని చెప్పచ్చు. చాలా బాగా వర్క్ అవుతుంది.
ఇది ఒకసారి మీరు ట్రై చేయండి. ఇవన్నీ కూడా మనకి ఇంట్లో పాసిబుల్ అయ్యే హోమ్ రెమెడీస్ అండి. ఇది మెనిస్ట్రేషన్ అనేది న్యాచురల్ ప్రాసెస్ కదండి, ఇది న్యాచురల్గా వస్తేనే మంచిది. దీన్ని మనం ముందు కానీ వెనక కానీ చేయాలనడం కూడా అది మన సిచ్యువేషన్స్ డిమాండ్ బట్టి మనం చేయాల్సి వస్తే చెయ్యాలి. కానీ ఇది న్యాచురల్ ప్రాసెస్ కాబట్టి అది ఏ సమయానికి రావాలో ఆ సమయానికి వస్తేనే మన హెల్త్కి మంచిది, మనం కూడా ఆరోగ్యంగా ఉంటాము. అలాగని మరీ లేట్గా పీరియడ్స్ రావడం కూడా మంచిది కాదండి. కరెక్ట్ టైంకి రావాలి. ఒక 28 డేస్ దాటాక ఒక 2-3 డేస్ అటు ఇటులో రావడం మంచిది. మరీ లేట్ అవుతుంది అనుకుంటే కనుక మీరు ఖచ్చితంగా మెడికేషన్ తీసుకోవడం బెటర్. మీరు గైనకాలజిస్ట్ని కన్సల్ట్ చేయండి. ఇప్పుడు నేను చెప్పినవన్నీ కూడా హోమ్ రెమెడీస్ అండి, మీరు ఇంట్లో చేసుకోగలిగినవే. కాకపోతే ఇవన్నీ పాటించే ముందు కూడా మీరు ఒకసారి డాక్టర్ సలహా తీసుకోవడం బెటర్. ఎందుకంటే ఒక్కొక్కళ్ళ బాడీ ఒక్కొక్కలా ఉంటుంది కదా. సో మనం ఏదైనా పాటించే ముందు ఒకసారి డాక్టర్ సలహా తీసుకుని పాటించడం బెటర్. అడగండి వాళ్ళని, మేము హోమ్ రెమెడీస్ యూస్ చేస్తే బెటరా, నా బాడీకి ఏదైతే సూట్ అవుతుందో వాళ్ళు మీకు రికమెండ్ చేస్తారు. ఓకే అండి, ఈ టిప్స్ అన్నీ మీకు యూజ్ అవుతాయని అనుకుంటున్నాను. ఇందులో ఇచ్చిన ఇన్ఫర్మేషన్ అంతా కూడా మీకు యూజ్ అవుతుంది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. కీప్ స్మైలింగ్, టేక్ కేర్. మరొక మంచి యూస్ఫుల్ వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు స్టే హోమ్, స్టే సేఫ్. లాస్ట్లో లైక్ చేయడం మాత్రం